రేగుపళ్ళలో బోలెడన్ని వైటమిన్స్, మినరల్స్, యాంటీ ఆక్సిడెంట్స్, ఫైబర్ ఉంటుంది. స్పెషల్లీ ఈ సీజన్లో మనకు కావాల్సిన వైటమిన్ సి పుష్కలంగా ఉంటుంది. అండ్ ఈవెన్ మనకి సంక్రాంతికి చూసుకుంటే పండగ రోజు పిల్లలకి నెత్తి మీద నుంచి బోగుపళ్ళు పోస్తూ ఉంటారు. సో ఈ ఫ్రూట్కి అంత స్పెషాలిటీ ఉంది కాబట్టి ఈవెన్ ఫెస్టివల్లో కూడా యూస్ చేస్తూ ఉంటారు. పిల్లల్ని బ్లెస్ చేస్తారట హ్యాపీగా హెల్దీగా ఉండాలని. నిజంగానే హెల్దీగా ఉండొచ్చు ఈ ఫ్రూట్ తింటే. ఇప్పుడు మనం జనరల్గా ఇమ్యూనిటీని బూస్ట్ చేసే ఫుడ్స్ని ఎక్కువగా డైట్లో తీసుకుంటున్నాం. అండ్ వింటర్ లాంటి సీజన్లో పర్టికులర్గా ఇమ్యూనిటీని ఎక్కువగా మంచిగా పెంచుకోవాలి. ఎందుకంటే కామన్ కోల్డ్, కఫ్, ఫ్లూస్ అన్నీ ఈ సీజన్లోనే ఎక్కువగా వస్తుంటాయి. అందుకని మంచి డైట్ తీసుకుని కామన్గా వచ్చే కోల్డ్స్ లాంటివి, ఎలర్జీ లాంటివి వాటిని మనం రాకుండా ఓవర్కమ్ చేయొచ్చు అనమాట.